ఎల్బీ నగర్ పోలీస్ స్టేషన్ పరిధిలో అక్రమంగా నడుస్తున్న హుక్కా పార్లర్ పై దాడులు నిర్వహించారు పోలీసులు. పిఎస్ పరిధిలోని వైట్ కప్ కేఫే పేరుతో అక్రమంగా నడుస్తున్న హుక్కా పార్లర్ పై ఏ కృష్ణయ్య ఆధ్వర్యంలోని పోలీసుల బృందం దాడులు నిర్వహించింది. ఎలాంటి అనుమతులు లేకుండానే హుక్కా సేవలు నిర్వహిస్తున్నట్టు గుర్తించిన పోలీసులు వైట్ కప్ కేఫేపై పలు సెక్షన్ల కింద కేసులు నమోదు చేసి దర్యాప్తు చేస్తున్నారు. అటు పోలీసుల దాడుల సమయంలో అందులో ఎక్కువ మంది విద్యార్థులు ఉన్నట్టుగా పోలీసులు గుర్తించారు. విద్యార్థులంతా సరూర్ నగర్, ఎల్బీ నగర్, హయత్ నగర్ ప్రాంతాలకు చెందిన వారిగా గుర్తించారు. राजेश